다른 줄무늬를 가지고 있어서 줄무늬를 보시고 얘가 태범이구나, 얘가 뭉뭉이구나 하시면 돼요. 지금 앞쪽에 있는 친구가 뭉뭉이고 뒤에 있는 친구가 태범이라고 보시면 됩니다. 이렇게 영리하고 잘생긴 우리 한국 호랑이들 과거에 우리나라에서 할 때 어떤 동물 잡아먹고 살았을까요? 멧돼지. 맞아요. 우리 주로 사슴이나 멧돼지를 잡아먹기도 했고 간혹 토끼처럼 작은 동물을 잡아먹기도 했고 곰처럼 큰 동물도 잡아먹었다고 보시면 돼요. 그렇지만 저희는 지금 사슴, 멧돼지 잡아서 줄 수 없겠죠. 그럼 지금 뭐 먹을까요? 우리 호랑이 숲에 있는 호랑이들. 하지만 저희는 지금 사슴, 멧돼지 잡아서 줄 수 없겠죠. 그럼 지금 뭐 먹을까요? 우리 호랑이 숲에 있는 호랑이들. 호랑이 숲에 있는 호랑이들. 닭고기, 맞아요. 닭고기랑 소고기 먹는다고 보시면 돼요, 우리 호랑이들은. 그리고 우리 호랑이는 야행성인 동물이다 보니까 낮에 이렇게 주로 잠을 자거나 휴식을 취하고 밤에 일어나서 주로 활동을 한다고 보시면 됩니다. 이거 이렇게 오셨는데 그냥 내려가시기에는 조금 아쉬우시죠? 그러니까 제가 아쉬우실 것 같아가지고 호랑이 수염 만져볼 수 있는 기계 준비했거든요. 호랑이 수염 한번씩 만져보는 것 같아요.